హలో అండి, ఈరోజు వీడియో ఏంటంటే జెల్లీస్ చేశానండి. వెదర్ చేంజ్ అయింది కదండి, ఇంకా దగ్గు ఇవన్నీ వస్తాయి కదా, పిల్లలకి జలుబు చేస్తుంది. సో వాటి కోసం నేను జెల్లీస్ చేశాను. ముందుగా 2 కప్పులు వాటర్ వేసుకొని అందులో అల్లం తరుగు వేసుకోండి. ఆ తర్వాత 10 తులసాకులు వేసుకోవాలి. అది బాగా మరగనివ్వాలి. బాగా మరిగాక దాన్ని వడకట్టుకోండి. వడకట్టుకున్న అల్లం మిశ్రమాన్ని మళ్ళీ స్టవ్ మీద పెట్టుకోండి. అందులో చైనా గ్రాస్ వేసుకున్నాను నేను జెల్లీస్ కోసం. కావాలంటే జెల్లీ పౌడర్ కూడా వేసుకోవచ్చు. అది బాగా మరగనివ్వాలి. అది ఫుల్గా కరిగాక అప్పుడు దాన్ని చల్లారి పెట్టుకోవాలి. అది బాగా చల్లారాక అందులోని 2 టేబుల్ స్పూన్ల హనీ ఇంకా నిమ్మరసం వేసుకోవాలి. బాగా కలుపుకొని సిలికాన్ మౌల్డ్ ఉంటుంది కదండి చాక్లెట్స్ది, అందులోని వేసుకొని ఒక 10 మినిట్స్ అలా ఉంచితే ఫ్రిడ్జ్లో పెట్టినా సరే సెట్ అయిపోతుంది. అంతే అండి, ఎంతో టేస్టీ అండ్ హెల్దీ జెల్లీస్ అయితే రెడీ అయిపోయాయి. మా పిల్లలు అయితే చాలా ఇష్టంగా తిన్నారు. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.